সম্পূর্ণ সুরক্ষিত। কেমন বাজে জায়গাগুলো। সব শেষ, সব শেষ, সব জিনিসই শেষ। দেখো, পাহাড়টা সব ভেঙে পড়লো। এই দেখো, বুঝছো? শুটিং করার মতন একদম, বুঝছো? কিভাবে কাজ করছে? সত্যিকারে এগুলো হয়েছে? নেপালে? হ্যাঁ, সত্যি হয়েছে তো। সত্যি হয়েছে, এখন বিশ্বাসই হয় না। না, এটা আলাদা দেখাচ্ছে না। যেরকম দেখি। নেপালে সত্যি হয়েছে, অনেকজন মারা গেছে। ভালো করছে বুদ্ধি। ঠিকই করে তো, ওরকমই তো করে প্রতি বছর, কাটে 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 কাটে। যে দিনতে জল আছে। তোকে এই বর দিচ্ছি যে, তোকে এই বর দিচ্ছি যে আজ থেকে তুই যে কাজেই হাত দিবি সে কাজেই সোনা ফলবে। একটা বড় খবর আসছে যে মেয়েদের বিয়ের ফর্ম কলেজে দেবেন না, কারণ অবুঝ হওয়ার কারণে ওরা নিজেদের বাচ্চার অর্ধেক উপর নিজেরাই খেয়ে ফেলে। কিছু কিছু মা আছে তো, যে বাচ্চা খাওয়ার পর মারা খায় না। মরে গেছে। শেষ। শেষ, শেষ। শেষ। বেড়াতে গেছিল। কুকুরটা এখন কেমন করে বাঁচাবে? চুল ধরে উঠাবে গো, দেখবা? চুল ধরে। মহিলা কিন্তু বড় বড় চুল আছে। দেখো, মরে গেছে কিছু। এখন দেখলে আরো লাগে। দেখে কেমন লাগছে? আমাকে কি জানো, আমি সোনার কানের দেখো না, এটা, সোনার কানেরগুলো পরে আছে, এগুলো খুলে নিচ্ছে? হ্যাঁ, খুলে নিচ্ছে। দেখো, খুলে নিচ্ছে সোনার কানেরগুলো। কানেরগুলো খুলে নিবে, একটা খুলে নিচ্ছে, ওদিকটা এখন বাকি আছে। দেখবা, ধরবে, ধরবে না, ধরবে, ধরবে না, হাত দিয়ে পরে তখন, হাত দিয়ে পরে তখন কি করবে? হয় না? নিজে তখন হাত দিয়ে ধরে কানেরগুলো লাঠি দিয়ে ঠেলে উঠাইছে দু সাইডে, দেখো। জানো না, কানেরগুলো খুলে নেবে, কানেরগুলো, একটা দেখো। কানেরগুলো খুলে নিচ্ছে পরে, জানো? কেমন কানে? দিয়ে তারপর মরা পড়ে থাকলো, বুঝে পড়ে থাকলো। তাহলে? কোন কানে? সব শেষ। সব শেষ। দেখে মনটা খারাপ লাগছে, দেখলি তো আর বেশি খারাপ লাগছে। দেখো, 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 কানগুলো খুলে গেছে। এই দেখো। দেখছো? কান খুলে নিল? হ্যাঁ। কানগুলো খুলে গেল। মুখ থেকে মিষ্টিটা বার করে আমাকে দিয়ে বলছে 500 টাকা আছে। ᱪᱮᱫ ᱢᱟᱞᱚ? বাবা গ্রেপ্তার করে দিবে। লাগলে ফেলে দিতে হবে। নেবে তো। ওরা কিছু করলো না, আর সোনাগুলো খুলে নিতে তো গ্রেপ্তার করবে না? তাহলে করছি। বড় কাগজ দিয়ে উদ্ধার করে দিতে আমার ফোন করে ডাকতে হবে, তাহলে কিছু করবে না। ঠিক আছে, করছি। বুঝলে, হাতলে এরকম চুলের মুঠি করে এরকম করে উঠে দিয়ে সোনাটার লোভে তুই ইয়ে করলি, আর ওকে কই উদ্ধার টুদ্ধার করলি না, ওকে ফেলে দিবি। ᱚᱠᱟ ᱴᱷᱮᱡ ᱵᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ? ᱚᱠᱚᱭ ᱚᱲᱟᱜ ᱨᱮ? ᱦᱚᱸ, ᱚᱱᱛᱮ ᱨᱮᱜᱮ ᱵᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ? ᱤᱧ ᱠᱚᱭᱚᱜ ᱵᱟᱲᱟᱭ ᱩᱱᱫᱚᱧ কেন এখানে চলে আসতাম? কি? ᱦᱤᱡᱩᱜ ᱵᱮᱱ, ᱫᱩᱲᱩᱵ ᱠᱚᱜ ᱠᱷᱟᱡ ᱵᱮᱱ᱾ বসো, বটবটি চো। ওই এলিজাবেথের মা। ᱮᱞᱤᱡᱟᱵᱮᱛᱷ ᱢᱟ᱾ ᱤᱧ ᱦᱚᱸ ᱢᱟᱱᱫᱷᱮᱨ ᱫᱚ ᱟᱨᱦᱚᱸ ᱤᱭᱟᱹᱧ ᱠᱤᱨᱤᱧ ᱡᱩᱴᱤᱡ ᱠᱮᱫᱟ᱾ ᱪᱮᱫ? ᱟᱫᱣᱟ ᱪᱟᱣᱞᱮᱧ ᱠᱤᱨᱤᱧ ᱠᱮᱫᱟ᱾ ᱦᱚᱞᱚᱝ, ᱦᱚᱞᱚᱝ᱾ ᱦᱚᱸ᱾ ᱟᱨ ᱢᱚᱭᱫᱟᱧ ᱠᱤᱨᱤᱧ ᱠᱮᱫᱟ, ᱪᱤᱱᱤᱧ ᱠᱤᱨᱤᱧ ᱠᱮᱫᱟ 1 ᱠᱮᱡᱤ ᱠᱟᱛᱮ᱾ ᱟᱨᱦᱚᱸ ᱦᱟᱱᱟ ᱢᱮᱱᱟᱜ ᱛᱤᱧᱟᱹ 5 ᱠᱮᱡᱤ᱾ 5.5 ᱠᱮᱡᱤ᱾ ᱠᱤᱨᱤᱧ ᱟᱹᱜᱩ ᱥᱚᱢᱵᱷᱚᱵ? ᱦᱟᱱᱮ ᱠᱤᱨᱤᱧ ᱟᱹᱜᱩ ᱠᱮᱫᱟ, ᱟᱨᱚ ᱠᱤᱨᱤᱧ ᱟᱹᱜᱩ ᱠᱮᱫᱟ᱾ ᱟᱫᱚ ᱚᱸᱰᱮ ᱜᱮ ᱡᱟᱹᱯᱤᱫ ᱠᱮᱫ ᱛᱤᱧᱟᱹ ᱯᱷᱮᱱ ᱴᱷᱮᱡ᱾ তুমি বাজার করলা? বাজার নাই, গম আনছিলাম অল্প। এখন ইয়ে খাবে না, রুটি খাবে না? খাইনি রুটি। আমরা, ᱟᱞᱮ ᱦᱚᱸ ᱵᱟᱞᱮ ᱤᱭᱟᱹ ᱠᱟᱫᱟ᱾ ᱤᱭᱟᱹ, ᱦᱩᱲᱩ ᱵᱟᱞᱮ ᱛᱟᱥᱮ ᱧᱚᱜ ᱠᱟᱫᱟ᱾ ᱡᱤᱞᱤᱧ ᱢᱟᱞᱟᱢ ᱟᱹᱜᱩ ᱠᱮᱫ ᱢᱟᱹᱭ᱾ ᱵᱟᱹᱧ ᱠᱤᱨᱤᱧ ᱠᱟᱣᱫᱟ᱾ পুষ্পির বাবা বাইরে থাকে? তোমার শ্বশুর শাশুড়ি নাই না গো? শ্বশুর আছে তো। আছে? বাড়ি নাই। বাইরে? ᱱᱚᱣᱟ ᱡᱚᱢ ᱢᱮ, ᱱᱚᱣᱟ᱾ ᱜᱮᱫ ᱚᱲᱮᱡ ᱠᱮᱫᱟ᱾ ᱚ, ᱡᱚᱢ, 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 ᱡᱚᱢ᱾ ᱤᱧᱮ ᱠᱚᱭᱚᱜ ᱫᱤᱧᱟ᱾ ᱤᱧ ᱵᱟᱹᱧ ᱚᱲᱮᱡ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱟᱨ ᱟᱢᱮᱢ ᱚᱲᱮᱡ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱰᱟᱴᱟ ᱞᱟᱥᱮᱨ ᱜᱮᱛᱟᱭᱟ, ᱦᱟᱝ ᱢᱟ? ᱞᱟᱥᱮᱨ ᱜᱮᱛᱟᱢᱟ? ᱫᱤᱫᱤ ᱦᱟᱸᱜ ᱱᱤᱛᱚᱜ ᱜᱷᱟᱱᱮ ᱜᱷᱟᱱᱮ ᱩᱭᱩᱝᱟ᱾ এখন তোমাকে দেখালো যে এতগুলো বাড়ি, তারপর দেখবা যে সাফা হয়ে গেছে। ᱟᱨᱮ ᱞᱟᱡ ᱦᱟᱹᱥᱩᱭᱤᱫᱤᱧᱟ ᱥᱩᱫᱩᱢ ᱛᱮ᱾ ᱵᱟᱛᱷᱨᱩᱢ ᱨᱮᱧ ᱫᱩᱲᱩᱵ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱚᱸᱰᱮᱧ ᱵᱚᱞᱚ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱹᱰᱤ ᱜᱷᱟᱹᱲᱤᱡ ᱤᱧ ᱫᱩᱲᱩᱵ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱵᱟᱝ ᱫᱚ ᱟᱢᱟᱥᱟ ᱴᱟᱺᱰᱤ ᱛᱮ ᱧᱟᱢᱤᱧ ᱠᱟᱱᱟ ᱥᱮ ᱪᱮᱫ? ᱴᱟᱺᱰᱤ ᱛᱮᱢᱟ ᱵᱟᱝ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱱᱟᱥᱮ ᱱᱟᱥᱮ ᱟᱨ ᱞᱟᱡ ᱦᱟᱹᱥᱩ᱾ ᱵᱚᱜᱚᱡ ᱠᱟᱜ ᱪᱮᱫ ᱢᱤᱫᱴᱮᱱ ᱚᱸᱰᱮ ᱧᱮᱞ ᱢᱮ᱾ ᱦᱟᱸᱰᱮ ᱵᱚᱜᱚᱡ ᱠᱟᱜ ᱠᱟᱱ᱾ ᱚᱲᱮᱡ, ᱚᱱᱮ ᱛᱩᱫᱩᱜ ᱫᱚ, ᱚᱱᱮ ᱵᱤᱥᱠᱩᱴ ᱨᱮᱱᱟᱜ᱾ সব শেষ। সব জলের তলায় চলে গেছে, মাটির তলায়। ᱵᱤᱥᱠᱩᱴ ᱛᱟᱵᱚᱜ ᱛᱟᱢᱟ᱾ ᱛᱤᱦᱤᱧ ᱫᱚ ᱠᱚᱢ ᱜᱮᱭᱟ ᱜᱤᱫᱽᱨᱟᱹ᱾ ᱪᱷᱩᱴᱤ ᱠᱚᱣᱟ ᱥᱮ ᱪᱤᱠᱟ ᱠᱚᱣᱟ ᱠᱚ ᱢᱮᱱ ᱫᱟᱠᱚ᱾ ᱢᱮᱱ ᱫᱟᱠᱚ? ᱛᱤᱱ ᱨᱮᱜᱮ ᱦᱟᱸᱜ ᱞᱟᱹᱭ ᱢᱮ᱾ ᱚᱱᱮ ᱚᱱᱠᱟᱢ ᱡᱚᱢ ᱫᱟ, ᱚᱱᱮ᱾ ᱠᱤᱨᱤᱧ ᱛᱮ ᱤᱭᱟᱹᱜ ᱠᱟᱱ ᱫᱚ᱾ ᱠᱟᱴᱚᱜ ᱠᱟᱠᱲᱤ᱾ রাস্তায় ধর। এটা এমনি কিছু আলাদা, এটা মেলা দিন হবে। এটা দেখি মুই। এর আগে কাঠখোয়া বেড়েছিলাম না, রাতে মরে গেছে। ঠিক আছে, ওই দিক দিয়ে চলে আসছে, ওই দিক দিয়ে। বাঁচার জন্য কিভাবে দৌড়াচ্ছে দেখো আগে, নিচে দিকে। কেউ বাঁচতে পারেনি তো, বাঁচতে পারেনি তো। পারেনি না? সব মরে গেছে। ᱡᱤᱱᱤᱥ ᱦᱚᱸ ᱱᱚᱥᱴᱚ ᱵᱟᱝ ᱱᱚᱥᱴᱚᱜ᱾ ᱦᱮᱭ, ᱪᱤᱠᱟ ᱪᱟᱵᱟ ᱠᱮᱫᱟᱭ? ᱫᱟᱨᱮ ᱦᱚᱸ ᱵᱟᱹᱧ ᱦᱟᱞᱟᱝ ᱫᱟ, ᱚᱱᱟᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱤᱧ ᱦᱟᱞᱟᱝ ᱠᱟᱫᱟ, ᱵᱤᱞᱤ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱢᱚᱛᱚ ᱡᱚᱢᱮᱫ, ᱛᱤᱱ ᱢᱚᱛᱚ ᱟᱨ ᱵᱟᱭ ᱡᱚᱢᱟ᱾ ᱢᱤᱫᱴᱟᱝ ᱠᱟᱸᱠᱲᱟᱧ ᱠᱤᱨᱤᱧ ᱠᱮᱫᱟ, ᱥᱩᱫᱷᱩ ᱰᱷᱚᱝᱞᱟ 40 ᱴᱟᱠᱟ᱾ ᱚᱠᱚᱨ ᱪᱮᱫ ᱠᱟᱱᱟ? ᱤᱧ ᱴᱷᱮᱱ ᱵᱟᱹᱱᱩᱜ ᱛᱤᱧᱟᱹ, ᱤᱥᱤᱫ ᱛᱮ ᱦᱚᱸᱜᱼᱚᱭ ᱜᱟᱰᱟᱨ ᱦᱮᱡ ᱟᱠᱟᱱ᱾ ᱨᱟᱹᱯᱩᱫ, ᱪᱤᱠᱟᱹ ᱪᱚ ᱨᱟᱹᱯᱩᱫᱚᱜ ᱠᱟᱱ ᱛᱤᱧ᱾ ᱦᱚᱲ ᱜᱮ ᱵᱟᱝ ᱫᱚ ᱤᱭᱟᱹ ᱜᱮ᱾ ᱟᱹᱰᱤ ᱱᱤᱭᱟᱹ ᱫᱚ ᱟᱹᱰᱤ ᱨᱟᱸᱜᱟᱣ ᱤᱧ ᱨᱟᱹᱯᱩᱫ ᱠᱮᱫᱟ, ᱠᱷᱟᱱ ᱵᱟᱝ ᱨᱟᱹᱯᱩᱫᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱛᱤᱱᱟᱹᱜ ᱫᱟᱢᱟ? 40᱾ ᱞᱟᱹᱴᱩ ᱦᱚᱸ ᱞᱟᱹᱴᱩ ᱜᱮᱭᱟ ᱟᱨ ᱰᱷᱚᱝ ᱦᱚᱸ ᱵᱟᱝ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱠᱤᱱᱛᱩ ᱵᱟᱝ ᱨᱟᱹᱯᱩᱫᱚᱜᱼᱟ᱾ ᱱᱚᱰᱮ ᱴᱷᱤᱠ ᱛᱟᱦᱮᱱ ᱠᱷᱟᱱ ᱵᱟᱝ ᱨᱟᱹᱯᱩᱫᱚᱜᱼᱟ᱾ ᱱᱚᱜᱼᱚ ᱱᱚᱣᱟ 20 ᱴᱟᱠᱟ ᱥᱮ 30 ᱴᱟᱠᱟ᱾ ᱟᱹᱰᱤ ᱫᱤᱱ ᱦᱩᱭᱮᱱ ᱫᱚ ᱵᱟᱝ ᱨᱟᱹᱯᱩᱫᱚᱜᱼᱟ ᱱᱤᱭᱟᱹ ᱦᱚᱸ, ᱠᱷᱟᱹᱞᱤ ᱱᱚᱰᱮ ᱢᱚᱡᱽ ᱛᱟᱦᱮᱱ ᱠᱷᱟᱱ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱡᱩᱫᱟᱹ ᱤᱭᱟᱹ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱟᱫᱚᱢ ᱚᱱᱠᱟ ᱜᱮ ᱨᱩᱣᱟᱹ ᱧᱟᱢᱟ ᱵᱟᱝ? ᱵᱟᱝ, ᱨᱩᱣᱟᱹ ᱵᱟᱝ ᱧᱟᱢᱟ ᱱᱚᱝᱠᱟ, ᱠᱤᱱᱛᱩ ᱫᱟᱜ ᱟᱨ ᱵᱷᱩᱜᱟᱹᱜ ᱴᱷᱮᱡ ᱫᱟᱜ ᱟᱞᱚᱢ ᱫᱚᱦᱚᱭᱟ, ᱚᱱᱛᱮ, ᱚᱱᱛᱮ, ᱚᱱᱛᱮ ᱟᱹᱪᱩᱨ ᱮᱫᱤᱜᱮ᱾ ᱜᱷᱩᱨᱟᱹ ᱮᱫᱤᱜᱮ᱾ ᱨᱟᱱᱮᱢ ᱡᱚᱢᱟ, ᱟᱨᱦᱚᱸ ᱡᱚᱢ ᱦᱩᱭᱩᱜᱼᱟ ᱥᱮ? হ্যালো, আরে স্কুল আইছি, বাড়ি ধরা। কে জানতো? ᱛᱤᱦᱤᱧ ᱫᱚ ᱯᱮᱭᱟ ᱜᱮ ᱜᱟᱹᱰᱤ ᱦᱮᱡ ᱠᱟᱱᱟ᱾ ᱦᱮᱡ ᱠᱟᱱᱟ ᱛᱤᱦᱤᱧ ᱜᱮ᱾ ᱛᱷᱚᱲᱟ ᱜᱮᱭᱟ ᱠᱚ, ᱚᱱᱟ ᱛᱮᱜᱮ ᱢᱮᱱᱮᱫ ᱠᱟᱱ ᱴᱤᱯᱷᱤᱱ ᱨᱮ ᱪᱷᱩᱴᱤ ᱠᱚᱣᱟ ᱥᱮ ᱪᱤᱠᱟᱹ ᱠᱚ᱾ ওরা রেডি হয়ে যাও, আবার ওরা গাও যাইছিল। এখন আইবেন? চা খাবো তাতে, ওই কি হবে? না, ওই তো যাবো তাই। ঠিক আছে। উজ্জ্বল। উজ্জ্বল ফোন করেছে, আর কোথায় বলে বাড়ি যাবে, এখানে কোথায়? এনে থাকলে হবে হেবি যাবি, তুই এনে থাকলে হেবি যাবি। তো বাড়ি যাবো তখন তো তাহলে ইমের বাবা চলে। তখন ফোন করতে হবে, জানো না? ওরা যে হয়, ফোন করছে না, আর স্কুলে গেছে, আর জায়গায় কি ফোন করি? লাগাও, আর মোবাইল দিয়ে ফোন করি। ওরা যে, আরে দেখাই পাবো না, নাহি ওদের বিকাশ। হয়তো স্কুল থেকে টিফিনে ছুটি দিতে চললাম 1:30টাতে, এখন তো 3টাতে। ᱥᱟᱹᱨᱤᱱᱟᱜ ᱤᱱᱟᱹᱜ ᱤᱭᱟᱹ ᱫᱚ ᱵᱟᱹᱧ ᱞᱟᱹᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱱᱤᱢᱟ ᱢᱟᱱᱮ ᱵᱮᱲᱮ ᱜᱮ ᱵᱷᱟᱭ᱾ ᱳᱭ ᱡᱚ, ᱜᱮᱨ ᱢᱮ᱾ কি যে কইলি, আর যাওয়া জানিস না, এখন যাবে। খেলতে যাওয়ার কথা ছিল। শুভম কান্দিনি ওই রাখি কিনে নেবো গিয়া। ওই বাড়ি গিয়ে হলো 3000 মাসি। এসে আবার ওরা না মুরগা কি করে সকালে কিনে বিকেলে। আর একটু বুঝতে পায় না। কি রাখি কিনি বা কি কিনি। কই একলা বিয়েটা কবে যাইবে? ওর মা তো ওই দিন নিবে চলে আসবে, তো চলে যাবে। ᱫᱟᱜ ᱫᱟᱭ ᱢᱟᱹᱭ, ᱪᱮᱫᱠᱟ ᱫᱟᱜ ᱦᱤᱡᱩᱜᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱤᱛᱚᱜ ᱠᱷᱚᱱ ᱫᱟᱜ ᱫᱟᱭ᱾ ᱞᱟᱭᱤᱴ ᱠᱟᱹᱫᱟᱹᱧ ᱵᱚᱞᱮ᱾ ᱪᱤᱠᱟᱹᱭ ᱫᱚ? ᱨᱟᱠᱷᱚ, ᱪᱮᱫᱟᱜ ᱮᱢ ᱪᱷᱟᱰᱟᱣ ᱠᱮᱫᱟ? ᱪᱷᱟᱰᱟᱣ ᱩᱛᱟᱹᱨ ᱠᱟᱫᱟᱭ᱾ নেহারি কতলা টাকা ইনকাম করিয়েছে। দেখেন, রাখি ᱧᱮᱞ ᱛᱤᱭᱳᱜ ᱠᱟᱜ ᱜᱮᱭᱟᱢ ᱤᱭᱟᱹ ᱨᱮ ᱡᱮ ᱚᱱᱮ ᱠᱩᱢᱵᱽᱲᱩ ᱠᱚ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ, ᱪᱮᱫ ᱞᱮᱠᱟ ᱠᱚ, ᱪᱤᱠᱟᱹ ᱛᱮᱠᱚ ᱡᱷᱤᱡ ᱦᱚᱪᱚᱭᱮᱫ ᱠᱚᱣᱟ ᱦᱚᱲ? ᱪᱮᱫ ᱨᱮ? ᱯᱷᱳᱱ ᱫᱟᱨᱟᱢ᱾ ᱯᱷᱮᱥᱵᱩᱠ ᱨᱮ? ᱯᱷᱮᱥᱵᱩᱠ ᱤᱧ ᱵᱟᱹᱧ ᱧᱮᱞ ᱵᱟᱲᱟᱭᱟ᱾ ᱵᱟᱹᱧ ᱧᱮᱞ ᱵᱟᱲᱟᱭᱟ᱾ ᱟᱭᱳ ᱦᱚᱲ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱨᱟᱜ ᱫᱟ ᱫᱩᱣᱟᱹᱨ ᱴᱷᱮᱡ᱾ ᱥᱟᱦᱟᱡᱽᱡᱚ ᱞᱟᱹᱜᱤᱫ ᱟᱨ ᱫᱩᱣᱟᱹᱨ ᱡᱷᱤᱡ ᱢᱮ, ᱛᱟᱨᱯᱚᱨᱮ ᱢᱟ ᱩᱱᱠᱩ ᱜᱮᱝ ᱠᱚ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ᱾ আর সুমিত তো বুঝে পায় না। ᱟᱫᱚ ᱟᱹᱜᱩ ᱠᱟᱠᱚ ᱠᱟᱱᱟ ᱠᱚ᱾ ᱦᱮᱸ? ᱟᱹᱜᱩ ᱠᱟᱠᱚ ᱠᱟᱱᱟ ᱠᱚ᱾ ᱦᱟᱨᱟᱧ ᱵᱚᱛᱚᱨᱮᱱ ᱧᱮᱞ ᱛᱮᱢᱟ ᱵᱟᱢ ᱵᱚᱛᱚᱨᱚᱜ ᱠᱷᱟᱱ ᱟᱢ ᱢᱚᱛᱚᱢ ᱛᱟᱦᱮᱱ ᱠᱷᱟᱡ ᱫᱚ᱾ ᱟᱯᱮ ᱪᱟᱯ ᱚᱱᱛᱮ ᱠᱚ ᱛᱟᱦᱮᱱᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱪᱮᱫ ᱦᱚᱸ ᱵᱟᱹᱱᱩᱜ᱾ ᱡᱷᱤᱡ ᱠᱟᱱ ᱛᱮ ᱡᱷᱤᱡ ᱚᱲᱟᱜ᱾ ᱚᱠᱚᱭ ᱤᱧ ᱫᱚ ᱡᱟᱦᱟᱸᱧ ᱵᱚᱞᱚᱭᱮᱱ ᱫᱟᱨᱮ ᱵᱟᱹᱱᱩᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱦᱚᱦᱚᱭ᱾ ᱦᱚᱦᱚᱭ ᱟᱨ ᱜᱚᱡᱚᱜ ᱡᱟᱦᱟᱸᱭ ᱜᱮ ᱤᱧᱟᱹᱜ ᱫᱩᱣᱟᱹᱨ ᱨᱮ ᱤᱧ ᱵᱟᱹᱱᱩᱧᱟ᱾ ᱟᱞᱮ ᱨᱮᱱ ᱦᱚᱲᱮ ᱜᱚᱡᱚᱜ ᱟᱨ ᱦᱚᱲ ᱨᱮᱱ ᱦᱚᱲᱮ ᱜᱚᱡᱚᱜ, ᱤᱧ ᱫᱚ ᱵᱟᱹᱱᱩᱧᱟ᱾ ᱚᱱᱠᱟ ᱜᱮ ᱵᱩᱞᱟᱹᱣ ᱠᱟᱛᱮ ᱩᱰᱩᱠ ᱢᱮ᱾ ᱢᱟᱹᱭ ᱟᱢᱟ ᱰᱩᱵᱩ ᱟᱢᱟ᱾ ᱚᱠᱟ ᱫᱚᱭ ᱦᱚᱦᱚ ᱠᱮᱫᱟᱭ ᱯᱟᱥᱮ ᱦᱚᱲ, ᱚᱱᱠᱟ ᱛᱮ ᱠᱚ ᱞᱟᱹᱭᱫᱟ, ᱦᱚᱦᱚ ᱠᱮᱫᱟᱭ᱾ ᱟᱨ ᱫᱩᱣᱟᱹᱨᱮᱢ ᱡᱷᱤᱡ ᱠᱮᱫᱟ, ᱵᱟᱹᱱᱩᱭᱟ᱾ ᱛᱟᱦᱞᱮ ᱢᱟ ᱟᱨᱦᱚᱸ ᱤᱭᱟᱹ ᱵᱟᱝ? ওই কুয়াটা হয় তো, ওই মানুষটা মালদার কুয়াটা। ᱱᱚᱜᱼᱚᱭ ᱪᱷᱟᱰᱟᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱸᱰᱮ ᱱᱚᱣᱟ ᱟᱲᱮ ᱨᱮᱱᱟᱜ ᱤᱭᱟᱹ ᱵᱟᱹᱱᱩᱜ᱾ ᱟᱨ ᱱᱟᱣᱟᱱᱟᱜ ᱯᱮ ᱨᱟᱹᱯᱩᱫ ᱠᱮᱫ ᱢᱮ? ᱵᱟᱝ ᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱫᱚ᱾ ᱱᱚᱣᱟ ᱱᱟᱣᱟᱱᱟᱜ ᱨᱮᱭᱟᱜ ᱵᱮᱱᱮᱫ ᱢᱟ ᱵᱟᱝ ᱠᱟᱱ᱾ ᱟᱫᱚ ᱱᱚᱜᱼᱚ ᱱᱚᱣᱟ ᱡᱤᱱᱤᱥ ᱢᱟ ᱪᱤᱠᱟᱹᱛᱮ ᱪᱚ ᱚᱨ ᱛᱩᱫ ᱠᱮᱫ, ᱟᱨ ᱛᱟᱨᱯᱚᱨᱮ ᱢᱟᱧ ᱵᱷᱚᱨᱟᱣ ᱠᱮᱫ, ᱟᱨ ᱵᱮᱱᱮᱫ ᱢᱟ ᱵᱟᱝ ᱞᱟᱜᱟᱜ, ᱵᱟᱝ ᱜᱮᱨᱚᱜ ᱠᱟᱱᱟ᱾ ᱵᱮᱱᱮᱫ ᱫᱚ ᱱᱚᱰᱮ ᱫᱚ ᱞᱟᱜᱟᱜ ᱠᱟᱱᱟ, ᱱᱚᱰᱮ ᱵᱟᱝ ᱜᱮᱨᱚᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱟᱛᱮ ᱢᱟᱨᱮᱭᱟᱜ ᱜᱮ ᱞᱟᱜᱟᱣ ᱠᱟᱜᱼᱟ᱾ বান্ধি আর মিষ্টিটা ঢুকিয়ে দিয়ে একটা মুখে। পড়াই দিতে ওখান থেকে। কে পড়াই দিব, আজকে কৃষ্ণ আছে। তো কত টাকা মারলো তো রাখি করে যাবে? হ্যাঁ? নেহা? রাখি পরাই দিলে কত টাকা মারলো? রাখি পরাই কত টাকা মারলো? আর তোর মামা পেয়ে নেই?